아 거지. 그냥 그렇게 넣는 거예요 그냥? 그냥 봉지채로 늘어더라고. 색깔이 변할 거야 이제. 색깔이 변한다고. 파란불로 하얀 거는 무슨 색깔로 묻을까? 그래? 여기 파란불이 나오는데? 맞아? 오. 맞아. 그래서 파란불이 나오는데. 생각보다 별론데? 그러게. 핸드폰이 뜨거워진다 이게. 엄마 나 그냥 몰래. 애들은 별로 관심 없으니까. 아니 원래 이게 막 이렇게 색깔이 여러 가지로 바뀌어야 이렇게가 되는데. 아닌가? 맞는데. 던지는 게 아닌가 이렇게? 아 이거 원래 뿌리는 거야. 뿌리는 근데 거. 봉지채로 넣으라 그랬는데. 개봉하지 않은 상태로 불 속에 넣어주세요가 아니 맞아. 아니 저기 저쪽 저쪽에 반대편에 이제 묻혀 있는 저기 것 같아. 있다. 자 이제 색깔 변할 것 같아. 멋있긴 한데. 이제 이제 변한다. 저기 변한다. 생각보다 파랑 별론데? 파랑. 야 감성 있게 쳐놔. 이제 올라온다. 그냥 나 놀게. 불빛이 조금 변했네. 엄마 나 그냥 놀게. 알록달록해. 오 야, 이쁘다. 몰라. 야 이쁘다. 오 파란색 나왔다. 오. 오. 근데 뭐 근데 생각보다 별로다. 얘를 좀 옮겨볼까? 걔가 끝난 것 같아. 아 가루가 많은데, 그치? 됐다. 오 됐다. 아 터뜨려주니까 됐네. 껍질이 벗겨지니까 괜찮네, 그치? 안 했으면 뭐 그냥 저절로 꺼졌겠다 또. 아빠 지성이 왜 계속 아빠 옆에 있는지 알겠어. 지성이가 아빠 가서 점프 같이 하재. 맞아. 근데 아저씨 점프하면 통할 수도 있어. 거기 아저씨 못 들어가. 어른은 못 들어가. 아니 선생님이 옛날에 들어가. 선생님은 그때는 저기 자리 사람이 없었어. 근데 지금 많아서 안 돼. 얼른 가서 지금 근데 놀아. 못 이제 닫을 시간 시간이 없으니까 얼른 놀아. 이제 5분 남았어. 이제 얼른 놀아야 돼. 시간이 없어. 그리고 아저씨 저기 들어가면은 저기서 세 맞아. 바퀴 점프해가지고 저 위에 뚫어야 돼.